아 이 노래 전주만 듣고도 쫙 와 진짜 전주만. 아우 귀여워. 너와 함께 하고 싶은 일들을 상상하는 게 요즘 내 일상이 되고. 너의 행동에 설레어 하고 뒤척이다가 지새운 밤이 많아지는데. 다 같이. 사랑일 텐데. 나 울어서도 온통 너인 건. 아무래도 사랑일까 봐. 뭐야. 이거는 콘서트 가야 이런 거 못 쉬는 거잖아. 그렇죠 그렇죠. 점점 너와 하고 싶은 일들 생각하면서. 나도 모르게 따라 웃는데. 오우 매력있어 도발 씨. 제가 본 사랑 중에 제일 잘 치는 거. 이 정도면 알아줄만 하잖아. 나만 이런 게 아니라. 더 나은 모양이야. 우리 만나 볼 만하잖아. 신났어 막 신난 거야. 전반 장인이네 완전. 이거 좀 콘서트에 가야 봐. 진짜 이런 거 보면서. 무슨 춤이에요 저 춤이? 전망 춤이라고요. 요즘 MZ세대를 추는 춤이에요. 전망 춤. 네 여기 리액션이 되게 좋네요. 어쨌든 정말. 오늘 좋은 시간 만들었던 것 같은데. 오늘 선물 되어주신 여러분들을 위해서. 선물 불러드리면서. 이만 진짜로 마무리 하도록 하겠습니다. 아 벌써 마지막이야. 오늘은 너무 멋있었어요. 너무 멋있었어요. 감사합니다. 너의 눈빛을 꾹 온 사랑의 눈을 떴어. 항상 알고 있던 것들도. 어디가. 어디가. 있나고. 있는 것 같아. 남의 얘기 같던. 설레는 일들이. 네게 일어나고 있어. 나는 그것만. 나는 그것만. 나는 그것만. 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 작은 선물 같아 자그마한 모든 게 가져만 가 항상 평범했던 이 일상도 깊은 사랑에 빠진 순간